และ สำหรับพระผู้สิอยากออกไปอยู่ดอนไร่ก็ย้ายไปได้เลยเด้อ ทางพุ้นก็เคลียร์ทางบิณฑบาตไว้แล้วล่ะ แล้วผู้สิไปดอนไร่ก็ย้ายไปได้ เอาตามสมัครใจ บ่ได้บังคับ ไปได้ ส่วนนาค ถ้าเพิ่นย้ายออกไปแล้ว เฮาก็ย้ายเข้ามาอยู่ผู้เก่าเพิ่น เพื่อให้อยู่ใกล้พระพี่เลี้ยง ให้พระพี่เลี้ยงเพิ่นนั่นซอยสอบขานาคให้ เข้ามาอยู่ใกล้ๆ ตอนนี้มีอยู่สองเด้เนาะ แม่นบ่ มีอยู่สอง ส่วนผู้ใดมีความประสงค์ศรัทธาในศาสนา สิเข้ามาบวชก็เดินทางมาได้โลด บ่ต้องเอาหยังมาดอก มาแต่บัตรนั่นแหละ บ่มีคดีทางอาญา บ่มีคดีทางโลก บ่เป็นโรคเรื้อน บ่ป่วย บ่หนีหนี้ บ่เป็นทหาร หรือลาทหารได้อยู่ แต่เป็นพวกลาก็ดี อยู่ในระหว่างราชการจังซี้ ลา 3 เดือน 4 เดือนได้ พวกนี้ มันมีอยู่ในคำกล่าว คำขอบวชนั่นแหละ จื่อบ่ได้เบิดดอก ถ้าพวกบวชมันมีโรคเรื้อนบ่ แปลงเป็นนาคมาบ่ เป็นกะเทยมาบ่ บันเดาะมาบ่ สองเพศมาบ่ โอ้ มันมีอยู่หั่นแหละ หยัง อามะหาหยังก่อน ภันเตแปด หยังนี่ละ จื่อไว้เอาล่ะ และสำหรับผู้อยากบวช มีความศรัทธาก็เลือกเบิ่ง เลือกเบิ่งดีๆ แล้วก็เดินทางมา มาเข้านาค มาท่องคำขานนาค คำขอบวชนี่แหละ บ่จักว่าดอกขานนาค จักว่าคำขออุปสมบท คำขอบวช ให้มันได้คล่องปากขึ้นใจ แล้วมันสิมีความหมายให้เฮาได้อ่านได้รู้อยู่หั่นนำ บ่แม่นว่ามาฮอดบวชโลด บ่ทันได้รู้จักหยังนะ ว่าซั่นก็เบิ่งนิสัยไปนำตั๊ว บางทีมาก็บ่เข้าหมู่เข้าพวกก็มีเด้ บางทีก็มาเป็นอาจารย์เลย หลายแบบ มาเป็นอาจารย์เลย มาเป็นผู้จัดการเลย ผู้อำนวยการเลย ไล่สอนหมู่อยู่ก็มีเด้ พวกมาเป็นอาจารย์ แต่อาทิตย์หนึ่ง หรือ 5 มื้อนี่มั้ง บ่มีผู้ใดฟัง หนีเอาเอง ก็จั่งซั้นแหละ หลายแบบ ไล่สอนหมู่ก็มี บางพวกบ่เฮ็ดหยังนำหมู่ซะเลยก็มี หลายแบบหลายอย่าง ก็บ่แม่นว่ามาเพิ่นสิเอาบวชเลยดอก เพิ่นก็เบิ่งซะก่อนคือกันนั่นแหละนะ อย่างต่ำๆ ก็เป็นอาทิตย์ โอ้ สิว่าแต่กี้ 4 ปีพุ้น ลดลงมาเหลือ 4 เดือน ลดลงมาเหลือ 3 เดือน ของเฮายังว่าแล้วแต่นิสัย ถ้าเข้าหมู่ได้ก็ง่ายอยู่ ถ้าบอกยากก็บ่เอาคือกันนั่นแหละ ส่งกลับก็หลายอยู่เด้ล่ะ หรือหนีเองก็มีเยอะแยะคือกัน พวกมาเป็นอาจารย์ไล่สอนหมู่นี่ หนีเอาเอง เพราะว่าบ่มีผู้ฟัง บ่มีสาวก พวกขี้คร้านก็อีกแบบหนึ่ง พวกลักไปเล่นหั้นเล่นนี่ บางทีก็อยากออกจากยามา แต่ว่าก็ติดของเก่าออกบ่ได้ แอบไปจั่งซี้ เฮาก็ให้หนี เฮาบ่ได้ให้บวชเด้ สำหรับผู้มีศรัทธาในการอยากบวช ส่วนผู้ที่พ้นคดีไปแล้วจั่งซี้ มันเป็นอดีตไปแล้ว อันนั้นเริ่มต้นใหม่ได้ คนเฮาที่บ่เคยผิดบ่เคยเลวบ่มีดอก ถ้าบ่มีเลวมันก็บ่มีดีนั่นแหละ จั่งว่ามาปรับปรุงตัวเองเอา ปรับเอาอยู่นี่ สถานที่นี้ให้โอกาสกับทุกคนนั่นแหละ แต่ว่าคนผู้นั้นสิให้โอกาสตัวเองบ่ ถ้าบ่ให้โอกาสตัวเองก็เป็นว่าขับไล่เหมือนกันเด้ เพราะว่าเพิ่นให้โอกาสแล้ว ตอนเช้าเฮาก็ออกบิณฑบาตเป็นธรรมดา เป็นกิจของสงฆ์อยู่แล้ว บิณฑบาตเป็นวัตร ฉันอาสนะเดียวเป็นวัตร ถ้ายกมือออกจากหัตถบาต หมายถึงอิ่มบ่อิ่มก็ซ่าง ถ้าลุกออกจากที่แล้วต้องเลิกเลย นี่อันหนึ่ง ทำในบาทเดียวพร้อม หลังจากฉันแล้วล้างบาตรล้างเรียบร้อยแล้ว เข้าทางจงกรม เดินจงกรม หรือทำสมาธิ หรือท่องมนต์สาธยายอันใดอันหนึ่งก็แล้วแต่ อันเป็นเครื่องอยู่ของเจ้าของเอง จนกว่าสิถึงเที่ยง เที่ยงแล้วขึ้นพัก พักก็บ่าย 3 ลงกวาดตาด ลงกวาดตาด ฉันน้ำปานุปานะก็ว่าไป คุยธรรมะกันนิดหน่อย แล้วก็ไปทำกิจของตนเอง ผู้เดินจงกรมก็เดิน ผู้อ่านก็อ่าน ผู้ฟังก็ฟัง 5 โมงครึ่ง เตรียมตัวทำวัตรพร้อมกัน ทำวัตรแล้วก็ลงไปฉันน้ำปานะจักหน่อย ทั้งคนทั้งพระนั่นแหละ นำกันนั่นแหละ บัดนี้ 2 ทุ่มก็ฟังธรรม ฟังธรรมจบแล้วนั่งสมาธินิดหน่อย 30 นาที สำหรับคน สำหรับพระนี่ฟังธรรมจบแล้ว ให้เข้าทางจงกรมเจ้าของเลย หรือทางสมาธิ หรือขึ้นเขาก็แล้วแต่ แล้วแต่นะ นี่คือข้อวัตรปฏิบัติจนกว่าสิถึง 6 ทุ่ม 6 ทุ่มก็ขึ้นนอน ตี 3 ลุก นี่คือข้อวัตร 6 ทุ่มขึ้นนอน นอนจนถึงตี 3 แล้วก็ลุก ตี 3 ก็ลุกออกมา ล้างหน้าล้างตา เดินจงกรมต่อ ตี 5 สิแจ้งแล้วนี่ก็มาจัดสถานที่ ฉันปูอาสนะ นี่แหละคือข้อวัตรปฏิบัติ เฮ็ดจั่งซี้ แล้วทุกคนที่เข้ามาแล้วต้องรู้จักฝึกการทรงฌานเป็นเครื่องอยู่ของตน อันนี้ ให้รู้จักทรงฌาน อย่างน้อยๆ เฮาบ่บรรลุหยังก็ซ่าง เฮาอาศัยกำลังฌานเป็นอุเบกขา เวลาเขาเจ้ามาทำบุญทำทาน ของทานมันบ่ตกค้าง เข้าใจบ่ล่ะ ที่เป็นหยังคือเน้น ของทานที่บ่ตกค้างนำเฮา เฮาสิบ่ได้กินโดยการเป็นหนี้ บ่ได้เป็นหนี้ของชาวบ้าน ไม่ได้เป็นหนี้ของชาวแลนแคนเด้ แลนแคนทางใดมาก็ตาม ผู้เขาเจ้าเดินทางมาทำบุญในทิศทั้ง 10 เฮ็ดบุญหยังก็ซ่าง ทานหยังก็ตาม บ่ให้มันขาด ทรงฌานรับเอา เวลาเขาเจ้าอุทิศบุญ อุทิศส่วนกุศล ผลทานของเขาเจ้า มันไปเลย เพราะว่าเฮาวางจิตเป็นกลางแล้ว นี่แหละจั่งว่าเน้น เพราะฉะนั้นเพิ่นสิว่า ทำทานให้กับผู้ทรงฌาน อานิสงส์แสนโกฏิเท่า ผู้ทรงศีลยังแค่หมื่นหนึ่งเด้ ผู้ทรงฌานมันเป็นทั้งศีลเป็นทั้งฌานด้วยหั้นแม้ชั่วขณะ เป็นลักษณะนั้น ว่าจั่งว่าเน้น แม่นบ่ได้หยังก็ซ่าง อย่างน้อยก็พรหมโลกแล้ววะ จั่งซั้น แล้วจั่งว่าสถานที่เฮาเน้นการทรงฌานเจริญฌานโดยอานาปานสติ หลักใหญ่ก็คืออานาปานสตินั่นแหละ หลักสูตร จั่งว่าเข้ามานี่ต้องเฮ็ดเป็นทุกองค์ มันบ่ยากดอก ว่าแต่ฝึกฝนตัวเอง ก็จะเป็นสถานที่ที่เรียกว่าพระเฮามีเท่าใดก็ซ่าง จักไม่ทะเลาะกัน เพราะเฮามีพระวินัยเป็นอันเดียวกัน พวกเข้ามาแล้ว ก็ให้ศึกษาพระวินัยก่อน เน้นย้ำพระวินัยก่อนเด้อ เป็นเครื่องรักษาตนเอง เพราะว่าเฮาบ่ฮู้จักกิริยามารยาท คำเว้าคำจา การกระทำแบบใด ที่มันเหมาะสมบ่เหมาะสม ควรหรือบ่ควร เฮาบ่ทันได้รู้ ฉะนั้นเฮาต้องศึกษาพระวินัยก่อน การยืน การกิน การนอน การเยี่ยว การอาบน้ำ การคล้องผ้า ใส่ผ้า การอธิษฐานผ้า ฉันอาหาร พวกนี้เฮาเบิ่งซะก่อน ผมว่าอ่านบ่ทันได้ บ่ทันจบก็เบิ่งรุ่นพี่ เบิ่งไปนั่นแหละ ถ้าพระวินัยตั้งอยู่ มรรคผลนิพพานก็ตั้งอยู่ พระวินัยกับมรรคกับทางคืออันเดียวกัน ผลก็คือมีความหลุดพ้นเป็นทางไปแน่นอนอยู่แล้ว นั่นแหละ จั่งว่าเฮา อริยวินัย บวชเข้ามาปุ๊บนี่ก็แจกทุกๆองค์ ให้ไปเล่าเรียน ให้ไปศึกษา เพราะนั่นแหละคือหนทางของเจ้าของเอง สิให้อันหลวงพ่อเว้าทั้งเบิด จื่อบ่ได้ดอก มันหลาย มัน 3,000 กว่าข้อ 227 ก็เป็นอันหัวข้อใหญ่เพิ่น อันนั้นต่างหาก เนี่ย พระศาสดาของเฮาก็คือพระวินัยนั่นแหละ เดินตามพระศาสดา บ่มีผิดก็แล้วกัน ศาสดาแท้เราตถาคตก็คือพระวินัย นี่แหละ พระธรรมและวินัย ถึงว่าเฮาบ่ได้เคร่งครัดดอก แต่ว่าเฮาเฮ็ดไปแบบนี้เรื่อยๆ พอได้เป็นเนื้อนาบุญของโลกไง จะมีแต่เนื้อนาบาปหลาย ซุมื้อนี้มันมีแต่เนื้อนาบาป พากันหาเฮ็ดทั่วทีปทั่วแดนนั่นแหละ มันมีจักน้อยๆ จักอย่างน้อยก็มีจักจุดหนึ่งในทิศนี้นะ จั่งว่าเฮาบวชมาเนี่ยบ่แม่นว่าบ่มีจุดหมาย จุดหมายเดียวนิพพานเลย นิพพานมีอยู่ 32 ชื่อพุ้นล่ะ ชื่อของนิพพาน เป็นผู้ละแล้ว เป็นผู้หมดความปรารถนามั่ง เป็นผู้ดับเย็นมั่ง เป็นผู้ถึงที่สุดแห่งธรรมมั่ง เป็นผู้ถึงที่สุดของโลกมั่ง เลยเว้ารวมย่อว่านิพพาน นั่นแหละ มีจุดหมายเดียวเท่านั้น บ่กลับมาเกิดอีก ละอาสวะมั่ง แล้วแต่ มันมี 32 ชื่อขึ้น จื่อบ่ได้เบิดดอก ถ้าบ่ไปท่องเอามาใหม่ ก็มันบ่แม่นแนวท่องจั่งใดดอก ศัพท์มัน แต่เบิ่งความรู้สึก บ่มีอารมณ์พอใจกับสิ่งใดสิ่งหนึ่งเกิดขึ้นเลย จบ เนี่ย นี่คือตัวที่เกิดขึ้นกับตนเอง บ่มีอารมณ์ความรู้สึกในความพอใจและบ่พอใจ เหลือแต่ความรู้สึกทางกาย เหลือแต่หมวด เหลือแต่กองแห่งขันธ์ห้าเท่านั้น รูป เวทนา สัญญา สังขาร วิญญาณก็เป็นแค่ของร่างกาย ส่วนอุปาทานบ่มี จบ ที่จบอยู่หม่องนี้ ความรู้สึกทางใจสิบ่มี บ่ฮักไผ บ่ซังไผ ธรรมดา ปกติ ใจก็ปกติ ปกติคือบ่คิดว่าสิรังแกเบียดเบียนทำร้ายผู้ใด เสียชีวิตทรัพย์สิน ทั้งคนและสัตว์ ทั้งมนุษย์และอมนุษย์ นี่เอิ้นว่าใจปกติ ใจบ่เคยมีคิดฆ่า โกง คนบ่อยากได้แล้วมันสิเอาอิหยังไปฆ่า ไปโกง ไปทำลายไผ นั่นแหละ เฮ็ดให้เป็นศีลปกติ ใจก็เลยต้องเป็นปกติไปพร้อม ศีล สมาธิ และปัญญาก็เลยเป็นอันเดียวกัน ศีลไม่คิดบ่มีเลยเด้นี่ คำว่าไม่คิดนี่ ถ้าคิดอยู่ยังพยายามสิมีเจตนา แต่ว่าถ้าเฮาฝึกฝนตนเองไปเรื่อยๆ สิบ่มีหยังเลย โล่งว่างโปร่งไปเบิด คือศีลเป็นปกติ สมาธิก็ตั้งมั่นเอง ปัญญาก็แค่เห็นรู้มันเกิดดับ บ่ควรเข้าถือเอาจักอันจักอย่าง บ่นำสิ่งที่ตา หู จมูก ลิ้น กาย เข้ามาคิดมานึก อารมณ์ความรู้สึกเกิดบ่ได้ในตนเอง นี่เครื่องวัดตนเองเด้อ อริยะเพิ่นก็เอาศีลนั่นแหละ วัดซะก่อน ว่าสิโสดา สกิทาคา อนาคาก็ดี แม้กระทั่งอรหันต์นั่นแหละ แต่อรหันต์เอาอาสวะละ อาสวะเป็นเครื่อง คืออารมณ์นั่นแหละ อาสวะก็เลย อารมณ์ความยินดีพอใจที่ยังข้องอยู่ ข้องอยู่ก็ข้องอยู่ในความพอใจนั่นแหละ นั่นแหละตัวเป็นเครื่องวัดตนเอง บ่มีไผวัดไผ พุทธเจ้าบ่อยู่ ถ้าเพิ่นอยู่เพิ่นสิว่าให้เฮาอยู่ เพราะเฮาบ่ทันบรรลุอิหยังจักคนอยู่นี่เนาะ เอา พอ